একটু গরিয়েরে চন। এই যে লাল বৃত্তর ভিতর দেইক্কন না ইয়া? ইবা কিন্তু কিছুক্ষণ পর পর উডে। আসসালামু আলাইকুম viewers, friend, follower, বন্ধু অক্কল, কেন আছন? আনকমন এক্কান জিনিস দেইলাম এক জাগাত যাই। এই যে চন মানুষ ইবা কি গরের। উন দেইক্তা লাইগ্গন তো সামনে বেগ্গুন বস্তা। ইয়ান অইলদে সাঙ্গু নদীর ফার, মানে সাঙ্গু নদী বলতে একেবারে মুখর দিকে, বঙ্গোপসাগরর হাছাহাছি মুখর দিকে এগুন বেগ্গুন ওই যে ফার ভাঙ্গি যায়, বস্তার ভিতরে বালি মেশিনর সাহায্যে ঢুকাইয়ে, এহন আবার বস্তার মুখ ইন অইলদে উগ্গা মেশিন দিয়েরে সিলাই গরি দেদ্দে চন আতে। ডিজিটাল পদ্ধতি আগিয়ে আর কি। প্রথমে হইদ্দে এত বড় মেশিন লই এডে কি গরের চাইদ্দে না, দুম দুম গরি এনে মুখ সিলাই গরি দের। ও এহন যে জাগাত হারাই থাইক্যে, ইয়ত্তুন বঙ্গোপসাগর লই সাঙ্গু নদী এড অইয়্যে মাত্র 1 কিলোমিটারর মতো উদে। ওর সামনে কিছুক্ষণ পর পর এডে দে উগ্গা হালা মিক্যা কি উগ্গা এগোজা কিছুক্ষণ পর পর ভাসি উডের, লাফ মারি ঢুকের। তো তাঁরা উচ্চুম মাছ হইতাম, উচ্চুম মাছ না ডলফিন হইত ন ফারি, অনরা একটু দেহাই তো বুঝিত ফারিবেন, একটু গরিয়েরে চন। এই যে লাল বৃত্তর ভিতর দেইক্কন না ইয়া? ইবা কিন্তু কিছুক্ষণ পর পর উডে। তো উডেদ্দে দেহি ভিডিও অন গরি রাহি দিলে ন উডে, মোবাইল 2-1 মিনিট পরে যখন ভিডিও অফ গরি দিই তখন আবার উডে। যাই হোক, এই যে চন, ইয়ান অইলদে সাঙ্গু নদীর ফার, ডান পাশ অইলদে বেগ্গিন ঘর বাড়ি, ফার ন ভাঙ্গিবার লাই চন, এই যে রাস্তার ওই পাশেও দিয়ে বস্তা, এই পাশেও দিয়ে, এগিনর মুখ অইলদে সিলাই গরি দের। আঁই অনরারে উফরত্তুন তুলি চারিদিকে উগ্গা রাউন্ড দি দেহাইয়ুম। খুব সুন্দর জায়গা। ইবা অইলদে এই সাঙ্গু নদীর ওই পারে অইলদে কিন্তু আনোয়ারা, আর এহন যে এই পারে আঁরা আছি, এই পারে অইলদে বাঁশখালী। এহন বর্তমানে আঁরা বাঁশখালীত। ওই যে সোজা দূরে সামনে দেহা যার, ইয়ান অইলদে সাঙ্গু নদীর মুখ, বঙ্গোপসাগর। আর ওই পাশে মুখত এক পাশে ফইরগে দে গইরা, আনোয়ারা গইরা। আর এই পাশে অইলদে প্রেমাশিয়া বাজার। এই যে উপর দিকে উডের। এহন আঁরা যিয়ান ওই পাশে দেহির ইয়ান অইলদে আনোয়ারা। এহন এই পূর্ব দিকে ঘুরির। এহন দিকে দেহা যায় অইলদে তৈলার দ্বীপ হয়। বাঁশখালী তৈলার দ্বীপ। তৈলার দ্বীপত্তুন এহন আঁই ডানে ঘুরির, অর্থাৎ দক্ষিণ দিকে ঘুরির। এহনো পূর্ব দক্ষিণ কোণ। ইয়ে তো এক্কান সাঙ্গু নদীর লয় হাল আইয়েরে এড অইয়্যে। হাল ইয়ানত আঁরা বাইক লই যাইতে উগ্গা বড় সাপ দেইক্যি।